지리산 남쪽 자락, 화기의 후아시라 불리는 골짜기 마을은 새벽마다 콩 삶는 냄새와 물길의 금빛 울음으로 깨어났다. 아침 햇살이 장독대를 핥으면 간장 표면에 얇은 막이 잡히고 마을 어른들은 그 막을 걷어내며 한 해의 장맛을 점쳤다. 오늘은 홀레날이라 기와지붕마다 연기가 일찍 올랐다. 풍물패가 골목을 휩쓸며 장단을 풀고 기러기 모형이 초래상 옆에서 햇빛을 삼켰다. 누구나 한 번쯤 이런 날을 꿈꾼다고 했지만 나는 달랐다. 나에게 주어진 꿈은 남의 채무증서에 꿰매진 꿈이었다. 내 이름은 윤설아. 연분홍 저고리 끝단에 어머니가 수놓아준 물수리깃이 가느다랗게 흔들렸다. 신방 앞에서는 친척들이 웃으며 농담을 던졌고 몰래 눈치를 보던 아버지는 시선을 낮추었다. 빛. 그 짧은 한 음절이 겨울강처럼 차갑게 식어 내 가슴을 굳게 했다. 신랑 유만수, 염전과 방앗간, 소작지를 거느린 노인에 대한 소문은 마을 기와 틈처럼 오래되었다. 돈은 비바람을 막아준다는 말이지만 나는 알았다. 어떤 비바람은 바로 그 돈에서 불어온다는 것을. 내게 홀레빛을 선물했다는 아버지는 그 말을 끝내지 못했다. 어머니가 돌아가던 봄, 아버지는 손을 떨며 벼 이삭을 어루만졌다. 그 손의 떨림이 세월과 함께 빚의 떨림으로 변해온 것을 나는 보았다. 그래서 어머니의 유품, 백옥비녀를 만질 때마다 나는 속으로 산의 이름을 불렀다. 산은 숨을 감춘다. 동구 박첨쟁이 할미의 목소리가 귀에 남아 있었다. 상아떼가 흔들리고 북이 다시 울기 전에 나는 향을 한 번 더 맡았다. 달고도 쓸쓸한 흙냄새. 그 틈에 발을 내딛자 땅은 놀랍도록 가벼웠다. 가마 뒤쪽 틈을 비집고 나와 골목을 꺾었다. 새로 닦은 흙길에서 집신이 미끄러질 때마다 내 심장은 나무딸기처럼 빨갛게 터질 것만 같았다. 뒤에서 고모의 놀라는 소리가 들렸지만 바람은 내 편이었다. 논두렁과 둑길을 지나 백운 계곡에 닿았을 때 물은 장난을 치듯 치맛자락을 붙들었다. 정말 갈 거니? 물이 묻는 것만 같았다. 가야 해. 내가 혼잣말을 하자 산새가 덤불을 툭 건드렸다. 푸른 잎사귀에서 물방울이 튀었다. 향나무 냄새가 코끝을 스칠 즈음 산신각의 낮은 처마가 보였다. 오래 묵은 재그릇과 말라붙은 약초 뭉치들, 그리고 비에 반쯤 지워진 기도문. 어릴 적 여기서 나는 어머니와 숨을 비는 법을 배웠다. 숨은 늘 빚으로 흘러가려 하니 너는 먼저 이름을 붙들어야 한다. 어머니는 늘 그렇게 말했다. 거기 누구여? 낮지만 물결 같은 목소리였다. 나무십 사이로 젖은 검은 도포가 보였다. 사내는 젖은 머리칼을 손끝으로 쓸어 올리며 나를 똑바로 바라보았다. 방금 전까지 비에 젖은 숲이었는데 그의 눈빛은 마른 돌처럼 단단했다. 사람을 찾고 있어요. 그가 먼저 말을 걸었다. 이 골짜기로 들어온 홀레치마. 곧 관가에 횃불이 올라올 겁니다. 돼지피를 묻혀 냄새기를 따라오는 법이죠. 나는 비녀를 움켜쥐며 뒤로 물러섰다. 누구시죠? 유정우. 사내가 짧게 대답했다. 유만수의 막내. 온몸의 피가 한순간 식었다. 나는 몸을 돌리려다 멈췄다. 그가 급히 손을 들었다. 두려워 마세요. 난 당신을 붙잡으러 온 게 아닙니다. 그는 허리춤에서 작은 천주머니를 꺼내 내밀었다. 말린 대추, 보리떡, 소금 몇 알. 비 오면 계곡이 금세 불어요. 위쪽 매바위 굴로 가야 합니다. 여긴 오래 숨어본 사람만 아는 길이에요. 왜? 도와주죠? 정우는 잠시 비를 바라보다가 입술을 굳혔다. 아버지, 오늘 새벽에 돌아가셨어요. 나는 그의 얼굴을 보았다. 슬픔의 모양이 이상했다. 곧게 서 있지만 어디부턴가 무너져 내리는 집의 모습. 그런데 왜 홀레를... 집안은 그 사실을 숨기려 할 겁니다. 정구가 낮게 웃었다. 홀레를 치르면 빚과 재산 문제가 훨씬 쉬워지죠. 당신이 사라진 건 그들에게 더 좋은 소식입니다. 불길한 신부 하나만 만들면 모든 더러움은 이름을 얻거든요. 비의 결이 굵어졌다.
산신각 처마 끝에서 물줄기가 실처럼 떨어졌다. 나는 손에 쥔 비녀의 차가움을 느꼈다. 어머니가 아팠을 때 이 비녀를 쥐고 학의 날개를 붙잡아라 했던 말이 스쳤다. 정구가 말을 이었다. 그러니 제 말을 믿고 같이 가시죠. 매바위 굴에서 옷을 말리고 길을 정합시다. 제가 앞장서겠습니다. 나는 고개를 아주 조금 끄덕였다. 숲은 발소리를 먹어치웠다. 젖은 소리피 발바닥에 달라붙고 바위 위 이끼가 기름처럼 미끄러웠다. 굴은 입구가 낮고 아니 의외로 넓었다. 오래된 불자리에 제가 눅눅하게 빛났다. 전구가 불쏘시개를 꺼내 불꽃을 일으켰다. 불빛이 그의 뺨을 닮은 황토빛으로 번졌다. 당신 이름은? 그가 물었다. 설아! 설아씨. 그는 내 이름을 한 번 더 불렀다. 이상하게도 그 호명에는 낯선 연민과 경계가 함께 있었다. 조금만 쉬면 비가 가늘어질 겁니다. 그때 북쪽 경사로로 돌아 나가면 잡히지 않아요. 불꽃이 작게 터졌다. 그때 굴밖의 소리가 달라졌다. 개가 짖고 장단이 멈추고 누군가 이름을 부르는 소리. 낮고도 간결하게 마치 판결문을 읽듯 나는 무심결에 고개를 들었다. 굴 입구 너머 빗속에서 은가락지를 잔뜩 낀 여인이 서 있었다. 늦어름 장마비가 그녀의 비녀를 칼처럼 빛내고 있었다. 만월당이다. 정구가 속삭였다. 여인은 웃었다. 윤설아, 거기 있지? 산이 오늘은 숨바꼭질을 도와주지 않는다고 되차시는데 정말이구나. 그녀 뒤에 초립을 눌러 쓴 사내둘. 젖은 횃불의 냄새가 파도처럼 밀려왔다. 여인의 눈동자는 불씨 같은 잿빛이었다. 나와 이야기 좀 하자. 불꽃이 자라자 굴 안의 공기는 볕 내음처럼 따뜻해졌다. 나는 젖은 치맛자락을 멀찍이 널어 말리며 잠시 숨을 고르았다. 불빛이 흔들릴 때마다 어머니의 부엌이 떠올랐다. 아침마다 메주를 뒤집어 말리던 손, 장독대의 뚜껑을 두드리며 소리를 듣던 귀. 설아야, 소리는 늘 먼저 거짓을 이긴단다. 어머니는 그 말을 할 때 웃지 않았다. 그래서 그 말은 내게 축복이자 경고였다. 어릴 때 산에서 길을 잃은 적이 있어요. 내가 불을 바라보며 말했다. 그때 어머니가 내 이름을 큰 소리로 불러주었죠. 이상하게도 그 소리만 쫓아가면 집으로 돌아올 수 있었어요. 전구가 고개를 끄덕였다. 저도 비슷한 기억이 있습니다. 염전에서 길을 잃으면 소금 냄새가 길을 가르쳐 줍니다. 달지도 쓰지도 않은 냄새인데 이상하게 제 집 냄새 같았죠. 우리는 잠깐 웃었다. 그러나 웃음이 길지 않았다. 비가 갑자기 통나무를 두드리듯 굵어졌기 때문이다. 정구가 굴 입구 돌을 한 장 더 끌어다 세웠다. 당신을 찾는 사람들 중에는 당신을 아끼는 이도, 이용하려는 이도 있을 겁니다. 아버지는 저를 아끼셨습니다. 나는 고개를 숙였다. 다만 아끼는 방법을 몰랐어요. 빚이 사람을 어떻게 바꾸는지 나는 그를 통해 배웠죠. 정우는 대꾸하지 않았다. 다만 불에 솔가지를 더 얹었다. 솔레가 굴 안을 천천히 채웠다. 아버지는 강했고 약했습니다. 그가 낮게 덧붙였다. 강해서 많은 걸 쥐었고 약해서 더 많은 걸 놓쳤어요. 우리는 잠시 말을 멈추고 빗소리를 들었다. 바깥에서는 계곡이 불어나 낙차를 만들기 시작했다. 물이 바위를 치는 소리가 물고기 비늘처럼 촘촘했다. 나는 그 소리에 편안함과 두려움이 동시에 깃들어 있음을 느꼈다. 편안함은 자연의 질서에서, 두려움은 사람의 질서에서 왔다. 당신은 왜 아버지의 집에서 멀어졌나요? 내가 물었다. 정우는 조금 생각하더니 대답했다. 소리를 잃어버려서요. 집엔 소리가 많았지만 제 이름을 부르는 소리는 줄어들었거든요. 그래서 저는 산으로 올라오거나 염전의 끝으로 걸어가곤 했습니다. 거긴 제 이름이 울릴 틈이 있어서. 그 말이 끝났을 때 나는 그에게 감사의 말을 하려 했다. 하지만 그 순간 굴벽을 스치는 가벼운 발자국 소리가 들렸다. 비에 젖지 않은 발소리, 사람의 발소리. 정우와 나는 동시에 숨을 죽였다. 불길이 아주 잠깐 휘청겼고
바람의 방향이 바뀌었다. 그 순간 빗줄기 사이로 갑자기 붉은 빛이 번졌다. 산허리 어딘가에서 불이 붙은 것이었다. 굴벽에 타오르는 붉은 반사광이 우리 얼굴을 핥고 지나갔다. 불길, 물길, 숨길이 한데 얽히는 소리. 나는 본능적으로 비녀를 더 세게 쥐었다. 그리고 여인은 내 이름을 또렷하게 불렀다. 윤설아, 거기 있지? 클리프행어 종료, 넌치 지리산 남쪽 자락, 화계, 후아, 시, 라. 불리는 골짜기 마을은 새벽마다 콩 삶는 냄새와 물길의 금빛 울음으로 깨어났다. 아침 햇살이 장독대를 핥으면 간장 표면에 얇은 막이 잡히고 마을 어른들은 그 막을 걷어내며 한 해의 장맛을 점쳤다. 오늘은 혼례날이라 기와지붕마다 연기가 일찍 올랐다. 풍물패가 골목을 휩쓸며 장단을 풀고 기러기 모형이 초래상 옆에서 햇빛을 삼켰다. 누구나 한 번쯤 이런 날을 꿈꾼다고 했지만 나는 달랐다. 나에게 주어진 꿈은 남의 채무증서에 꿰매진 꿈이었다. 내 이름은 윤설아. 연분홍 저고리 끝단에 어머니가 수놓아준 물수리깃이 가느다랗게 흔들렸다. 신방 앞에서는 친척들이 웃으며 농담을 던졌고 몰래 눈치를 보던 아버지는 시선을 낮추었다. 빛. 그 짧은 한 음절이 겨울 강처럼 차갑게 식어 내 가슴을 굳게 했다. 신랑 유만수, 염전과 방앗간, 소작지를 거느린 노인에 대한 소문은 마을기와 틈처럼 오래되었다. 돈은 비바람을 막아준다는 말이지만 나는 알았다. 어떤 비바람은 바로 그 돈에서 불어온다는 것을. 나에게 혼례빛을 선물했다는 아버지는 그 말을 끝내지 못했다. 어머니가 돌아가던 봄, 아버지는 손을 떨며 벼 이삭을 어루만졌다. 그 손의 떨림이 세월과 함께 빚의 떨림으로 변해온 것을 나는 보았다. 그래서 어머니의 유품, 백옥비녀를 만질 때마다 나는 속으로 산의 이름을 불렀다. 산은 숨을 감춘다. 동구박 점쟁이 할미의 목소리가 귀에 남아 있었다. 상아떼가 흔들리고 북이 다시 울기 전에 나는 향을 한 번 더 맡았다. 달고도 쓸쓸한 흙 냄새. 그 틈에 발을 내딛자 땅은 놀랍도록 가벼웠다. 가마 뒤쪽 틈을 비집고 나와 골목을 꺾었다. 새로 닦은 흙길에서 집신이 미끄러질 때마다 내 심장은 나무딸기처럼 빨갛게 터질 것만 같았다. 뒤에서 고모의 놀라는 소리가 들렸지만 바람은 내 편이었다. 논두렁과 두끼를 지나 백운 계곡에 닿았을 때 물은 장난을 치듯 치맛자락을 붙들었다. 정말 갈 거니? 물이 묻는 것만 같았다. 가야 해. 내가 혼잣말을 하자 산새가 덤불을 툭 건드렸다. 푸른 잎사귀에서 물방울이 튀었다. 향나무 냄새가 콧구를 스칠 즈음 산신각의 낮은 처마가 보였다. 오래 묵은 재그릇과 말라붙은 약초 뭉치들, 그리고 비에 반쯤 지워진 기도문. 어릴 적 여기서 나는 어머니와 숨을 비는 법을 배웠다. 숨은 늘 빗으로 흘러가려 하니 너는 먼저 이름을 붙들어야 한다. 어머니는 늘 그렇게 말했다. 거기 누구요? 낮지만 물결 같은 목소리였다. 나무십 사이로 젖은 검은 독포가 보였다. 사내는 젖은 머리칼을 손끝으로 쓸어 올리며 나를 똑바로 바라보았다. 방금 전까지 비에 젖은 숲이었는데 그의 눈빛은 마른 돌처럼 단단했다. 사람을 찾고 있어요. 그가 먼저 말을 걸었다. 이 골짜기로 들어온 홀레치마. 곧 관가에 횃불이 올라올 겁니다. 돼지피를 묻혀 냄새기를 따라오는 법이죠. 나는 비녀를 움켜쥐며 뒤로 물러섰다. 누구시죠? 유정우. 사내가 짧게 대답했다. 유만수의 막내. 온몸의 피가 한순간 식었다. 나는 몸을 돌리려다 멈췄다. 그가 급히 손을 들었다. 두려워 마세요. 난 당신을 붙잡으러 온 게 아닙니다. 그는 허리춤에서 작은 천주머니를 꺼내 내밀었다. 말린 대추, 보리떡, 소금 몇 알. 비 오면 계곡이 금세 불어요. 위쪽 매바위 굴로 가야 합니다. 여긴 오래 숨어본 사람만 아는 길이에요. 왜? 도와주죠? 정우는 잠시 비를 바라보다가 입술을 굳혔다. 아버지, 오늘 새벽에 돌아가셨어요.
나는 그의 얼굴을 보았다. 슬픔의 모양이 이상했다. 곧게 서 있지만 어디부턴가 무너져 내리는 집의 모습. 그런데 왜 혼례를? 집안은 그 사실을 숨기려 할 겁니다. 정구가 낮게 웃었다. 혼례를 치르면 빚과 재산 문제가 훨씬 쉬워지죠. 당신이 사라진 건 그들에게 더 좋은 소식입니다. 불길한 신부 하나만 만들면 모든 더러움은 이름을 얻거든요. 비의 결이 굵어졌다. 산신각 처마 끝에서 물줄기가 실처럼 떨어졌다. 나는 손에 쥔 비녀의 차가움을 느꼈다. 어머니가 아팠을 때 이 비녀를 쥐고 학의 날개를 붙잡아라 했던 말이 스쳤다. 정구가 말을 이었다. 그러니 제 말을 믿고 같이 가시죠. 매바위굴에서 옷을 말리고 길을 정합시다. 제가 앞장서겠습니다. 나는 고개를 아주 조금 끄덕였다. 숲은 발소리를 먹어치웠다. 젖은 쏘리피 발바닥에 달라붙고 바위 위 있기가 기름처럼 미끄러웠다. 굴은 입구가 낮고 안이 의외로 넓었다. 오래된 불자리에 제가 눅눅하게 빛났다. 정구가 불쏘시개를 꺼내 불꽃을 일으켰다. 불빛이 그의 뺨을 닮은 황토빛으로 번졌다. 당신 이름은? 그가 물었다. 설아. 설아 씨. 그는 내 이름을 한 번 더 불렀다. 이상하게도 그 호명에는 낯선 연민과 경계가 함께 있었다. 조금만 쉬면 비가 가늘어질 겁니다. 그때 북쪽 경사로로 돌아나가면 잡히지 않아요. 불꽃이 작게 터졌다. 그때 굴밖의 소리가 달라졌다. 개가 짖고 장단이 멈추고 누군가 이름을 부르는 소리. 낮고도 간결하게 마치 판결문을 읽듯 나는 무심결에 고개를 들었다. 굴 입구 너머 비 속에서 은가락지를 잔뜩 낀 여인이 서 있었다. 늦얼음 장마비가 그녀의 비녀를 칼처럼 빛내고 있었다. 만월당이다. 전구가 속삭였다. 여인은 웃었다. 윤설아, 거기 있지? 산이 오늘은 숨바꼭질을 도와주지 않는다고 그랬댔는데 정말이구나. 그녀 뒤에 초립을 눌러 쓴 사내 둘. 젖은 횃불의 냄새가 파도처럼 밀려왔다. 여인의 눈동자는 불씨 같은 잿빛이었다. 나와 이야기 좀 하자. 불꽃이 자라자 굴 안의 공기는 변내음처럼 따뜻해졌다. 나는 젖은 치맛자락을 멀찍이 널어 말리며 잠시 숨을 고르았다. 불빛이 흔들릴 때마다 어머니의 부엌이 떠올랐다. 아침마다 메주를 뒤집어 말리던 손, 장독대의 뚜껑을 두드리며 소리를 듣던 귀. 설아야, 소리는 늘 먼저 거짓을 이긴단다. 어머니는 그 말을 할 때 웃지 않았다. 그래서 그 말은 내게 축복이자 경고였다. 어릴 때 산에서 길을 잃은 적이 있어요. 내가 불을 바라보며 말했다. 그때 어머니가 내 이름을 큰 소리로 불러주었죠. 이상하게도 그 소리만 쫓아가면 집으로 돌아올 수 있었어요. 전구가 고개를 끄덕였다. 저도 비슷한 기억이 있습니다. 염전에서 길을 잃으면 소금 냄새가 길을 가르쳐 줍니다. 달지도 쓰지도 않은 냄새인데 이상하게 제 집 냄새 같았죠. 우리는 잠깐 웃었다. 그러나 웃음이 길지 않았다. 비가 갑자기 통나무를 두드리듯 굵어졌기 때문이다. 정구가 굴 입구 돌을 한 장 더 끌어다 세웠다. 당신을 찾는 사람들 중에는 당신을 아끼는 이도, 이용하려는 이도 있을 겁니다. 아버지는 저를 아끼셨습니다. 나는 고개를 숙였다. 다만 아끼는 방법을 몰랐어요. 빚을 사람을 어떻게 바꾸는지 나는 그를 통해 배웠죠. 정우는 대꾸하지 않았다. 다만 불에 솔가지를 더 얹었다. 솔레가 굴 안을 천천히 채웠다. 아버지는 강했고 약했습니다. 그가 낮게 덧붙였다. 강해서 많은 걸 쥐었고 약해서 더 많은 걸 놓쳤어요. 우리는 잠시 말을 멈추고 빗소리를 들었다. 바깥에서는 계곡이 불어나 낙차를 만들기 시작했다. 물이 바위를 치는 소리가 물고기 비늘처럼 촘촘했다. 나는 그 소리에 편안함과 두려움이 동시에 깃들어 있음을 느꼈다. 편안함은 자연의 질서에서, 두려움은 사람의 질서에서 왔다. 당신은 왜 아버지의 집에서 멀어졌나요? 내가 물었다. 정우는 조금 생각하더니 대답했다.
소리를 잃어버려서요. 집엔 소리가 많았지만 제 이름을 부르는 소리는 줄어들었거든요. 그래서 저는 산으로 올라오거나 염전의 끝으로 걸어가곤 했습니다. 거긴 제 이름이 울릴 틈이 있어서 그 말이 끝났을 때 나는 그에게 감사의 말을 하려 했다. 하지만 그 순간 굴벽을 스치는 가벼운 발자국 소리가 들렸다. 비에 젖지 않은 발소리, 사람의 발소리. 정우와 나는 동시에 숨을 죽였다. 불길이 아주 잠깐 휘청겼고 바람의 방향이 바뀌었다. 그 순간 빗줄기 사이로 갑자기 붉은 빛이 번졌다. 산허리 어딘가에서 불이 붙은 것이었다. 굴벽에 타오르는 붉은 반사광이 우리 얼굴을 핥고 지나갔다. 불길, 물길, 숨길이 한데 얽히는 소리. 나는 본능적으로 비녀를 더 세게 쥐었다. 그리고 여인은 내 이름을 또렷하게 불렀다. 윤설아, 거기 있지? 만월당은 굴입구에서 젖은 소매를 쓸어 올리며 웃었다. 나쁜 소식일수록 먼저 전해야 거래가 되지. 그녀는 뒤에 사내들에게 손짓도 하지 않은 채 그저 내 표정만 천천히 읽었다. 홀레날 도망친 신부, 그리고 오늘 새벽에 숨이 멎은 유만수. 소문은 불과 바람을 만나면 금방 모양을 얻지. 전구가 앞으로 나섰다. 만월당, 사람 살릴 일부터 합시다. 계곡 아래쪽에 불이 붙었습니다. 그 불을 누가 붙였는지부터 생각해야지. 만월당이 눈을 가늘게 떴다. 이방이냐, 장자 유정식이냐, 아니면 산이 스스로 불을 낸 거냐. 그녀는 손목을 들어 보였다. 가는 붉은 실이 감겨 있었다. 오늘 새벽 이 실이 내 팔로 옮겨 붙었어. 아이 하나의 울음이 길을 바꿨다는 뜻이지. 나는 눈을 동그랗게 떴다. 아이요? 응. 아래 고개에서 울던 아이. 산이 말하더군. 숨은 빚이 아니라 나눌 거지라고. 만월당은 굴 안으로 한 발짝 더 다가왔다. 설아, 너를 숨길 수도 끌어낼 수도 있다. 선택은 네가 아니라 말의 몫이니까. 정구가 내 쪽으로 몸을 기울였다. 저 여자의 말에 휘둘리지 마요. 북쪽 능선으로 가면 옛 묘지길이 있어요. 사람들이 꺼려서 잘 안 다녀요. 만월당은 웃음을 거두었다. 묘지길이 너희에게 길이 되려면 먼저 이름 하나를 제물로 놓아야 한다. 그녀의 시선이 내 가슴께 저고리 속에 무언가에 꽂혔다. 그 비녀 누구 것이더냐? 나는 무심코 손을 모았다. 어머니 유품입니다. 하계의 날개 끝 흠집이 있지. 만월당의 눈이 빛났다. 그건 은씨 부인의 것이었다. 유만수의 첫째 부인, 봄날에 사라진 사람. 그가 떠난 뒤 이름은 집안 장부에서 지워졌고 대신 소작인의 빚이 더해졌지. 이름 하나를 지우면 다른 이름의 숨이 짧아지는 법. 정우의 얼굴이 굳었다. 그 얘길 왜 지금이 아니면 언제 말하겠니? 만월당이 손을 펼쳤다. 불길이 오르는데 그녀가 턱짓했다. 산허리에서 붉은 혀가 하늘을 핥고 있었다. 비는 더욱 굵어졌고 바람에 섞인 차의 냄새가 콧속을 찔렀다. 우리는 굴을 나섰다. 만월당은 붉은 실을 팔목에 단단히 감았다. 아이 울음이 불길을 막을 테니 너희는 북쪽으로. 그녀는 정우를 돌아봤다. 너는 남쪽으로 내려가 장자와 이방의 눈을 끌어. 오늘은 둘 다 살 수 있다. 다만 말의 값을 치르면. 무슨 값을? 내가 묻기도 전에 아래쪽에서 어린 울음이 바람에 실려왔다. 만월당은 몸을 낮추며 속삭였다. 지금. 정우는 나를 한 번 봤다. 그의 눈빛은 묻지 않았다. 다만 믿으라는 말이 조용히 떠 있었다. 나는 북쪽으로 몸을 돌렸다. 굴에서 몇 걸음 떨어진 곳에 가파른 오솔길이 열렸다. 머리 위에서 솔가지가 입을 다물 듯 포개졌다. 묘지길은 상상보다 더 조용했다. 비석들의 이름은 비에 씻겨 반쯤 사라졌고 남은 획들은 마치 물고기 뼈 같은 얇은 선이었다. 나는 그 선들을 밟지 않으려 조심하며 걸었다. 배를 훑고 내려가는 비의 냉기가 속을 서늘하게 만들었다. 이름을 지우면 숨이 짧아진다는 만월당의 말이 떠나지 않았다. 길모퉁이에서 누군가 기다리고 있었다.
깊은 색장삼을 걸친 운모 스님. 어릴 적 동자승 복색을 한 나에게 미소를 건네던 바로 그 스님이었다. 설아야. 스님은 젖은 내 어깨를 가만히 덮어주었다. 오늘 네가 사내 입으로 들어온 건 오래전 약속이 부른 것이다. 스님, 내 목소리가 스스로 흔들렸다. 저를 숨겨주세요. 곧 이방이 올라올 거예요. 스님은 고개를 끄덕였다. 숨겨줄 수 있다. 하지만 숨기기만 하면 길을 잃는다. 너는 오늘 이름들을 다시 불러야 한다. 그래야 길이 열린다. 스님은 작은 토굴로 나를 이끌었다. 그 안에는 마른 솔가지와 다 식은 숯, 그리고 오래된 바루 하나가 놓여 있었다. 스님은 내 손을 보더니 아주 낮게 한숨을 쉬었다. 비녀를 보여다오. 나는 조심스레 비녀를 꺼냈다. 배곡 위에 새겨진 학의 날개 끝 아주 작은 흠집. 스님은 그 부분을 손톱으로 가만히 눌렀다. 은씨 부인의 비녀가 맞다. 어머니 유품인데요. 은씨 부인은 유만수의 첫째 부인, 아이가 없었지. 사람들이 떠든 소문과 달리 그는 남정네와 달아난 것이 아니라 이 산에 암제 숨어 지냈다. 병이 깊어졌을 때 나에게 비녀를 맡기며 말했다. 나와 같은 눈빛을 가진 아이에게 전해달라. 스님은 잠시 내 눈을 들여다보았다. 내 눈 속에는 같은 빛이 있다. 말의 온기가 갑자기 달라졌다. 나는 비녀를 쥔 손에 힘을 주었다. 그렇다면 제 어머니는 누구였을까요? 스님이 대답하려는 순간 토굴 바깥에서 발소리가 들렸다. 젖은 땅을 단단한 굽이 찍는 소리. 이방의 수아들이었다. 스님은 내 손목을 가볍게 쥐었다. 숨을 고르고 무릎을 낮추어라. 오늘은 숨을 빌리되 내일은 목소리를 빌려야 한다. 그때 어둠 속에서 낮고 차분한 목소리가 들려왔다. 안으로 들어가도 되겠습니까? 전구. 나는 자리에서 벌떡 일어났다. 토굴 입구에 선 그는 비와 재의 절반쯤 물든 얼굴이었다. 숨이 가쁘지 않기 위해 애쓰는 모습이 그의 어깨에 흘러내려 있었다. 남쪽 고개에서 시간을 벌었어요. 그가 토굴 안으로 들어오며 낮게 말했다. 장자와 이방을 따돌렸지만 올해는 못 버텨요. 나는 그에게 비녀를 보였다. 이걸 아시죠? 정우의 눈이 아주 잠깐 흔들렸다. 알아요. 그 비녀를 내가 아버지 방 머리맡에 꽂아두고 왔거든요. 공기가 멈췄다. 스님이 천천히 고개를 들었다. 왜 그랬느냐? 정우는 눈을 감았다 뜨며 말했다. 아버지가 잊은 이름을 다시 그의 눈앞에 돌려놓고 싶었어요. 은씨 부인의 이름을. 그리고 설아씨 어머니의 이름도. 내 심장이 한 번 크게 내려앉았다. 제 어머니를 아세요? 당신의 어머니는 아마 은씨 부인의 동생이었을 겁니다. 정우의 목소리는 떨렸지만 말의 결은 단단했다. 아버지는 그 사실을 알았어요. 그래서 더더욱 빚과 혼례로 당신을 묶으려 했죠. 집안의 침묵은 늘 그런 식으로 만들어졌으니까. 토굴 바깥에서 개가 짖었다. 이방의 호통이 번개처럼 먼 하늘을 가르며 스며들어왔다. 스님이 등불을 더 올렸다. 어둠이 뒤로 밀려났다. 오늘 밤 너희의 선택은 둘 중 하나다. 더 숨어 산의 뿌리가 되거나 내려가서 이름을 부르거나. 정구가 내 곁에서 손을 내밀었다. 함께 내려갑시다. 도망은 도망을 낳고 침묵은 더 큰 침묵을 낳아요. 우리가 먼저 말해야 합니다. 나는 그 손을 바라보았다. 그 손에는 막 태운 횃불의 그을음이 조금 묻어 있었다. 만월당의 말, 스님의 말, 어머니의 오래된 말이 한데 섞여 한 문장으로 들렸다. 숨은 빚으로 흘러가려 한다. 좋아요. 나는 고개를 끄덕였다. 하지만 그 전에 한 사람을 더 설득해야 해요. 정우의 눈썹이 올라갔다. 누구를요? 만월당. 나는 숨을 길게 뱉었다. 그 사람은 사내귀와 입을 동시에 가지고 있어요. 그 말이 끝나기도 전에 토굴 입구에 낯익은 그림자가 겹쳐졌다. 은가락지의 희미한 반짝임. 만월당이 조용히 말했다. 내가 먼저 왔다. 네가 이름을 부르려면 내가 증언을 해야 할 테니
그녀는 팔목에 붉은 실을 들어 보였다. 아이, 울음은 잠들었다. 그 대신 오늘 밤엔 내 말이 깨어 있어야지. 정구가 입을 열었다가 닫았다. 만월당은 나를 보며 아주 천천히 고개를 끄덕였다. 내가 묻겠다. 윤설아, 네가 선택할 길은 무엇이냐? 나는 잠시 침묵했다. 밖에 비가 다시 굵어졌다. 숨의 결이 넓어졌다. 그리고 나는 답했다. 내려가서 이름을 부르겠습니다. 만월당의 입술이 아주 미세하게 올라갔다. 좋아. 그럼 산은 오늘 너희에게 길을 나눠줄 거다. 그녀가 등을 돌려 길을 열려 할 때 멀리서 북소리가 3번 울렸다. 장자의 신호였다. 토굴의 등불이 한순간 흔들렸다. 나는 숨을 고르며 비녀를 꽉 쥐었다. 전구가 마지막으로 내게 낮게 속삭였다. 내가 그날 밤 아버지 방에서 본 또 다른 것. 그것도 말해야 해. 새벽빛이 아직 골짜기 아래까지 내려오지 못했을 때 우리는 관아로 향했다. 비는 잦아들었지만 돌계단 사이사이의 고인 물은 밤의 말을 아직 놓지 못한 듯 깊었다. 마당에는 이미 사람들이 모여 있었다. 장자 유정식은 젖은 갓끈을 질끈 메고 서 있었고 이방은 서리창을 세워들었다. 처마 및 만월당은 팔짱을 끼고 서서 우리를 기다렸다. 운모 스님은 한 발 뒤에서 고요히 눈을 감고 있었다. 형암이 모습을 드러내자 웅성거림이 가라앉았다. 그의 수염 끝에는 비가 한 방울씩 매달려 하염없이 떨렸다. 무엇이 그리 급해 이 새벽에 사람들을 깨우느냐. 정구가 먼저 나섰다. 아버지, 유만수의 죽음과 관련하여 말씀드릴 것이 있습니다. 그리고 혼례를 강행하려 했던 사정과 오늘 밤 산에서 있었던 일들도. 장자가 코웃음을 쳤다. 망령든 소리. 도망친 계집과 함께 산에서 무슨 새소리를 들었을지 몰라도 집안의 일은 집안에서 정하는 법이다. 형암의 시선이 내게 옮겨왔다. 나는 한 걸음 앞으로 나섰다. 저고리 속에서 비녀를 꺼내 두 손으로 받쳤다. 이 비녀는 은씨 부인의 것입니다. 오래전 유만수의 첫째 부인으로서 이름을 지녔던 사람. 이 비녀는 오늘 새벽 그의 방 머리맡에 꽂혀 있었습니다. 사람들 사이에서 낮은 탄식이 번졌다. 장자가 목소리를 높였다. 그건 이 여인의 거짓말이다. 정구가 한치도 물러서지 않았다. 제가 꽂았습니다. 정적이 마당을 덮었다. 전구가 계속 말했다. 아버지가 잊은 이름을 마지막 밤에라도 돌려놓고 싶었습니다. 아버지는 죄가 많았지만 그 죄를 남의 불길로만 덮게 하고 싶지 않았습니다. 그래서 오늘 이 자리에서 이름들을 다시 부르려 합니다. 만월당이 한 발 앞으로 나와 팔목에 붉은 실을 들어 보였다. 어젯밤 아이 하나가 불길에 잡아먹힐 뻔했다. 산이 내 팔에 이 실을 걸며 말하더군. 오늘은 숨을 나누는 날이라고. 나는 은씨 부인이 떠나던 날도 기억한다. 그가 남긴 말도. 그녀는 내 손에 비녀를 가리켰다. 하계의 날개 끝, 흠집을 동생의 손재주로 메우겠다고. 사람들의 눈빛이 흔들렸다. 형암은 조용히 손을 들어 모두를 진정시켰다. 유만수의 죽음은 어찌된 일인가. 정구가 고개를 숙였다. 제가 그 방에 들어갔을 때 아버지는 숨이 가빴습니다. 머리맡에 비녀를 꽂아두고 밖으로 나왔습니다. 그 후에 그는 숨을 모았다. 집안 약방에서 맹문동탕 대신 마왕탕이 올라갔습니다. 열을 내리고 숨을 기르는 약 대신 기운을 몰아붙이는 약. 아버지의 심장은 그걸 버티지 못했습니다. 장자가 발끈했다. 증거가 어디에 있느냐? 그때 운모 스님이 앞으로 나섰다. 어젯밤 남쪽 고개에서 장자의 심부름꾼이 약재 포대를 바꾸는 걸 보았다. 장독대 뒤에 그 포대가 아직 있다. 스님의 목소리는 낮았지만 돌처럼 무거웠다. 이방이 눈짓을 보내자 군졸 둘이 뛰어갔다. 잠시 뒤 젖은 포대 하나가 마당에 던져졌다. 포대 입구에는 마왕이라는 글씨가 진하게 번져 있었다. 장자의 얼굴에서 피가 가셨다. 아버지의 죽음이 누군가의 의도였든 실수였든 나는 입을 열었다. 오늘 여기서 중요한 건 이름입니다.
지워진 이름, 팔아넘겨진 이름, 빚에게 잡아먹힌 이름. 혼례가 빚의 다른 이름이 되는 순간 우리는 사람이 아니라 장북한에 갇힌 문자가 됩니다. 형암이 나를 바라보았다. 그 눈빛에는 피로와 함께 이해의 물결이 섞여 있었다. 그러면 내 이름은 무엇을 원하느냐? 내 이름은 도망이 아니라 선택을 원합니다. 나는 또렷이 말했다. 혼약을 무효로 하고 우리 집 빚의 장부를 열어 재판하게 해주세요. 빚으로 만들어낸 항목들, 허위 이자와 강요된 물건값을 밝혀주시고요. 그리고 유만수의 유언장을 모두에게 읽게 해주세요. 그가 어떤 사람이었는지 선과 죄를 함께 보아야 합니다. 잠시 침묵이 흐른 뒤 형암은 고개를 끄덕였다. 혼약은 본디 두 마음의 합의로 성립한다. 강제된 혼약은 문자의 혼약일 뿐, 무효를 선포한다. 그는 이어 군졸에게 명했다. 장부를 가져오고 유언장도. 장부가 펼쳐지자 잉크 냄새가 비 냄새와 섞여 올라왔다. 허위 이자의 표식, 염전에서 강요된 소금값, 반갓간 기름값의 덧셈. 이방이 손가락으로 줄을 짚으며 읽자. 군중의 웅성거림이 한층 무거워졌다. 그리고 유언장이 낭독되었다. 놀랍게도 그 안에는 산비탈밭 두락을 과부들과 손 거친 안악들에게 나누라는 조항이 포함돼 있었다. 또한 장자에게 모든 재산을 몰아주되 막내에게는 은씨 부인의 이름을 기록한 제사 한 상을 맡기라는 문장이 있었다. 장자의 입술이 경련했다. 허튼 소리, 위조다. 형암은 서리를 들어 올리며 짧게 말했다. 서명과 인장이 맞다. 내 죄는 따로 논하겠다. 이방의 고함과 함께 군졸이 장자의 팔을 꺾었다. 마당의 공기가 한순간 가벼워졌다. 나는 그 가벼움이 허탈함과 책임의 혼합임을 느꼈다. 재판이 끝난 뒤 사람들은 흩어졌다. 비에 젖었던 돌길이 햇빛을 머금고 말라갔다. 만월당이 처마 밑에서 나를 불렀다. 서라. 그녀는 내 팔목의 맥을 잠시 짚더니 풍경 소리가 나도록 손을 가볍게 놓았다. 오늘 너는 숨을 빌렸고 내일은 목소리를 빌릴 것이다. 그 목소리를 남의 이름을 지우는 데 쓰지 마라. 나는 고개를 끄덕였다. 저는 돌아가 빚을 다시 셀 겁니다. 장부에서가 아니라 손끝으로요. 배를 짜고 들기름을 짜고 겨울 장작을 묻겠습니다. 숨을 더는 빚으로만 부르지 않기 위해. 전구가 내 옆에서 조용히 말했다. 그 길에 내가 동무가 돼도 되겠습니까? 나는 잠시 대답하지 않았다. 마음이 사랑인지 연민인지 구분하기를 거부할 때 서둘러 이름을 붙이고 싶지 않았다. 대신 그의 이름을 불렀다. 정구. 그 이름은 산에 닿았다가 돌아오며 작은 울림을 만들었다. 며칠 뒤 화계 마을에는 이상한 풍경이 펼쳐졌다. 장독대 위에는 햇볕을 머금은 기름병들이 줄지어 섰고 염전에서는 소금 대신 지게가 어깨를 바꿔가며 사람들의 집으로 장작 묶음이 옮겨졌다. 유만수의 유언에 따라 밭 두락이 나뉘자 늙은 소들이 어색하게 새로운 고랑을 밟았다. 사람들의 혀끝에는 죄 많은 자의 뜻과 뜻 많은 자의 죄가 번갈아 떠올랐다. 나는 집으로 돌아와 아버지와 마주 앉았다. 아버지는 장부를 펴놓고도 글자를 오래 바라보지 못했다. 내가 너를 팔아서라도 살리려 했다. 그의 한마디가 비탈길의 돌처럼 굴러 내 앞에 멈췄다. 아버지? 나는 그의 손등을 덮었다. 이제 우리는 팔려 살지 않고 만들어 살 거예요. 그날 밤 운모 스님이 들고 온 작은 풍경을 처마 끝에 달았다. 바람이 오면 아주 가느다란 소리를 냈다. 그 소리가 마을을 한 바퀴 돌아오는 동안 나는 어머니의 이야기를 떠올렸다. 바람이 세면 등불을 손으로 가려라. 나는 불을 가릴 손이 이제 둘이라는 걸 깨달았다. 내 손과 정우의 손. 가을이 깊어질 무렵 만월당이 장승의 새끼줄을 새로 감았다. 그녀는 웃으며 내게 물었다. 이제 혼인은 어찌할 거냐? 나는 학의 날개 끝 흠집을 손끝으로 쓸었다. 날개는 상했어도 하늘은 여전히 넓죠. 서두르지 않겠습니다. 이름을 먼저 지키고 그 다음 마음을 지키겠습니다. 전구가 옆에서 조용히 웃었다.
그럼 나는 기다리겠습니다. 네가 이름을 지키는 동안 나는 길을 정리하죠. 묵은 돌은 치우고 새 물길을 내고. 초승달이 떠오르자 들판의 고개가 낮아졌다. 아이들이 붉은 실 장난을 하며 뛰어다녔다. 나는 그 실을 하나 받아 손목에 2바퀴 감았다. 만월당이 말했다. 그 실은 빚을 묶는 실이 아니라 빚을 나누는 실이다. 마지막으로 관에 들렀을 때 형암이 조용히 내게 말했다. 네가 이긴 것이 아니다. 너와 이 마을이 겨우 서로의 목소리를 들은 것이다. 그 소리를 잊지 마라. 나는 고개를 숙였다. 바람이 지나가며 풍경을 흔들었다. 맑다는 소리가 짧게 울렸다. 그리고 알았다. 사랑과 의리는 같은 강의 다른 물줄기다. 언젠가 두 물줄기가 합쳐져 더 깊은 물소리를 만들 때, 그때 이름을 걸고 다시 대답하면 된다는 것을 우리는 서둘러 답을 쓰지 않기로 했다. 대신 매일의 장독대와 소금, 배틀과 장작, 그리고 아이들의 웃음을 우리의 문장으로 삼기로 했다. 그날 밤 나는 산신각의 올라향을 3번 사르고 9번 절했다. 첫 절에는 어머니의 이름을, 둘째 절에는 은씨 부인의 이름을, 셋째 절에는 내 이름을 불렀다. 그리고 마지막 절에는 정우의 이름을 불렀다. 이름들이 바람에 실려가며 서로의 가장자리에서 빛을 만들었다. 나는 속삭였다. 우리는 숨을 빌리지 않고도 숨을 나누는 삶을 배울 것이다.